미국이 재채기하면 한국은 감기에 걸린다. 이 말 그냥 비유가 아닙니다. 미국이 금리를 올리면 한국 원화가 흔들리고 우리 대출 이자도 오릅니다. 미국 소비 줄면 한국 기업 수출 줄고 주가 떨어지고 당신의 통장도 기침합니다. 세계는 연결돼 있고 우리는 그 안에서 살아갑니다. 미국의 재채기, 당신도 준비돼 있나요? 이런 경제 흐름 놓치지 않으려면 구독과 좋아요 꼭 부탁드립니다. 댓글로 여러분의 생각도 들려주세요.